양념 맛있는 사과 우와 사과다 맛있겠다 찍찍 사과 맛있다 우와 사과들 사과 정말 맛있다 뿜뿜 당길 소리나면 내가 날려온다네 방귀대장 안녕 친구들 우와 사과 정말 정말 맛있겠다 짜잔요 뿜뿜이도 사과 먹고 싶어요 안녕 친구들 뿜뿜아 안녕 우리 뿜뿜이 사과 먹고 싶다고? 네 짜잔요 사각사각 냠냠냠 먹고 싶어요 아 난다 난다 생각난다 재미있고 맛있는 사과먹기 놀이 뿌잉 어떻게 해요? 궁금하지? 뿜뿜아 오늘도 멋진 변신방귀 부탁해 뿜뿜아 네 짜잔요 멋진 변신방귀 뿜뿜이 뿜 멋진 짜잔요 변신방귀 멋진 짜잔요 변신 재미있고 맛있는 사과먹기 놀이 재미있고 맛있는 사과놀이 할 친구들은 지금 바로 사과를 준비해 주세요 빨리요 빨리 친구들 모두 모두 사과 있나요? 네 네 네 네 네 네 사과 맛있겠다 아 안돼 안돼 뿜뿜아 안돼 뿜뿜이 얼음 얼음 뿜뿜아 사과를 깨끗하게 씻어 먹어야지 아 참 그럼 빨리 사과 씻어요 좋아 자 그럼 친구들 우리 다 함께 사과를 깨끗하게 씻어 주세요 자 물에다가 사과를 넣고 물속에 사과를 풍덩풍덩 넣고서 뿜뿜이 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 구석구석 손으로 씻어 구석구석 뿜뿜은 구석구석 뿜뿜은 어떤 사과를 사람들이 도와줘야 될까 깨끗하게 씻어 자 이번엔 옆에 있는 깨끗한 물에 사과를 한 번 더 씻자 자 옆에 있는 깨끗한 물로요 한 번 더 사과를 풍덩풍덩 넣고서 Thats pai 출발한 사과를 깨끗하게 씻어라 옳지, 알았다. 졸졸졸 흐르는 물에 사과 씻어라 꼬드글든 꼬드글든 깨끗하게 씻어라 졸졸졸졸 흐르는 물에 사과 씻어라 구석구석 꼬드글든 깨끗하게 씻어라 우와! 사과 씻기! 끝!